وطبيب قلوبنا، من أرسله رحمة للعالمين، وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله تعالى في شأن حبيبه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہیں نثار مدینہ۔ صلاة يا، سلام يا حبيب۔ رہے ان کے جلوے، بسے ان کے جلوے، میرا دل بنے یادگار مدینہ۔ صلاة يا عليكم، سلام يا حبيب الله عليكم. এবার চা, এই ন দিস। এনে গরমে টির ন ফারে, তুই আর গরম ন ফাইবি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. رب صل وسلم وبارك عليه. উপস্থিত আনোয়ারা থানার অন্তর্গত উত্তর খুরুশকুল হযরত শাহ সুফি শাহ আমানত খাঁ রহমতুল্লাহ আলাইহির ওরসে পাক উপলক্ষে হযরত শাহ আমানত খাঁ রহমতুল্লাহ আলাইহি সুন্নিয়া মাদ্রাসা মাঠে আয়োজিত মাহফিলের সভাপতি জনাব হাফেজ কারি মুহাম্মদ নঈমুদ্দিন শাহ চিশতি, প্রতিষ্ঠাতা পরিচালক হযরত শাহ আমানত খাঁ রহমতুল্লাহ আলাইহি সুন্নিয়া মাদ্রাসা, তশরিফ রেখেছেন আজকের এই সমাপনী দিবসের উদ্বোধক হিসাবে তশরিফ আনার কথা জনাব মোহাম্মদ আলী হোসেন আরিফ। এক্ষুনি প্রধান অতিথি হিসেবে তশরিফ এনে সবাইকে ধন্য করেছেন জনাব কাজী মুজাম্মেল হক, নবনির্বাচিত চেয়ারম্যান, আনোয়ারা উপজেলা পরিষদ। জনাব এ মান্নান মান্না, নবনির্বাচিত ভাইস চেয়ারম্যান, আনোয়ারা উপজেলা। বিশেষ অতিথি জনাব এইচ এম আব্দুল মান্নান সাহেব, চেয়ারম্যান, মুনিরুল মুস্তফা গ্রুপ, আনোয়ারা। মূল্যবান বক্তব্য রেখেছেন মুজাহিদে মিল্লাত জনাব মাওলানা আবুল হাশেম আনোয়ারি সাহেব কিবলা মুদ্দাজিল্লুহু, আরবি প্রভাষক, বরুমছড়া গাউসিয়া মাদ্রাসা। জনাব মাওলানা সুলাইমান আনসারী, হাফেজ মাওলানা কারি জাহাঙ্গীর আলম নিজামী সাহেব সহ অসংখ্য উলামায়ে কেরাম, বেরাদারানে ইসলাম, রাহিমানি ওয়া রাহিমাকুমুল্লাহ তাআলা। আঁর ভাই আব্দুল মান্নান সাবে হয় যে, হুজুর, এক্কানা আজিয়ার ওয়াজসান আঁরার চট্টগ্রামত ভাষাত গইল্লে ভালা অইবো। আঁই হইদি অসুবিধা নাই। ইতারা চাই হদুগুন বয় আইস্যে দে, ইন চট্টগ্রামর মানুষ ছাড়া বাইরর মাইনষে বুইজতো ন। যাই হোক, মহান রব্বুল আলমিনর দরবারত লাখো কোটি শুকরিয়া যে রব্বুল আলমিন পবিত্র চাঁদ মাহে জিলহজ, হজর মাস, আশহুরুল হুরুম, চারগো মাস, 12 মাসর মধ্যে চারগো মাস আশহুরুল হুরুম। ইসলামী বছর শুরু অয় যে মহররমর চাঁদ দি, ইবা উগ্গা আশহুরুল হুরুম। ইসলামী বছর শুরু আশহুরুল হুরুম এক মাস, অর্থাৎ মহররম এক মাস। আর ইসলামী বছর শেষ অইবো যে আশহুরুল হুরুমর 2 মাস, জুলকাদা, জুলহজ্জা। শুরু অইবো আশহুরুল হুরুম, শেষ অইবো দে আশহুরুল হুরুম। শুরু দি আশহুরুল হুরুম মাস হউয়া? উগ্গা। কিন্তু বছর শেষ অইবো দে আশহুরুল হুরুম মাস হউয়া? দুয়া। জুলকাদা, জুলহজ্জা। আর উগ্গা আছে মাঝখানে, ইবার নাম রজবুল মুরাজ্জব, ইবার অফর নাম রজবে মুদর। বউত বড় গুরুত্বপূর্ণ চাঁদ এবং মাস। ইন আঁর নবীর উছিলায় ফাই যিয়েরে অবা। তে ফাইলে কি অইবো? আঁরা কি ইনর দাম বুইজ্জি না রে অবা? আঁরার মুরব্বিয়ালে হইতো যে, হয় যে ওয়া যাল্লাই নাই, ইতাল্লাই মেজ্জাইন্না বাড়িতো নাই। মুরব্বিয়ালর হতা ইন অবা কোরআন হাদিস। আঁর রসুলর উছিলায় আঁরা কেমন কেমন গুরুত্বপূর্ণ মাস অল ফাই। ইন এনে অধিক, এনে যেতুক্কুন মানুষ আছে, ইসলামী বছরর চাইরুয়া বারুয়া চাঁদর নাম হঅ চাই, এন ফুছার লইলে হজনে হইত ফারিবো রে বা। ওই জানা মাতে। যে মুসলমানে ইমামুল আম্বিয়ার উম্মত অই কলমা ফড়ি, যে মুসলমানে ইসলামী বছরর 12 মাসর নাম ন জানে, তে আঁরা মুসলমান ফরিচয় দি লাভ পান কি? এডে আঁরার ফোয়া অল আছে দে, মাদ্রাসার ফোয়া হঅ, স্কুলর ফোয়া হঅ, ইংরেজি বছরর নাম হইতো হইলে, হইছে না মাতে? বানান সহ হই ফেলাইবো। জানুয়ারি, ফেব্রুয়ারি, March, April, May, June, July, August, September, October, November, December. In শুধু মুখস্থ হইবো যেন, বানান সহ হইত ফারিবো। শুধু বানান সহ হইত ফারিবো যেন, মাস হন্নো 28-এ, মাস হন্নো 30-এ, মাস হন্নো 31-এ, ইন হই ফেলাইত ফারিবো। কিয়া? আঁরা আঁরার ফোয়া অলরে রাইত দিন ফন্না এগিন ফরাইত দি। আচ্ছা, উয়ার সওয়াব হতিন অইবো, হদে ইয়ান তো হইত ন ফারি। কিন্তু ইসলামী বছরর নাম শিকিলি, ইসলামী বছরর নাম শিকিলি, ইসলামী বছরর হন মাসর কি গুরুত্ব জানিলি, লাভ আছে না রে বা? এইন শিকিবাল্লাই এই মাদ্রাসা ইন দিয়া গিয়ে দে। ইন তো প্রাইমারি স্কুলত শিকাইতো ন, হাই স্কুলত তো এব্বারেও নাই, কলেজত তো এব্বারে মোটেও নাই। কেজি স্কুলত আছে না? ইন ন মাতে মানুষ এগুন। কেজি স্কুলত আছে না রে বা? কিন্ডারগার্টেন, আশা, প্রত্যাশা, নওজোয়ান, ব্রাক, হত জাতর স্কুল। কিন্তু এডে ফন্না গিন নাই। এতল্লা আঁর ভাই কি নাম, হডে গেল গই? তেন আঁরে ফেলাই হডে দেখি হনে হইবো। নইমুদ্দিন হষ্ট গরি, আঁর ভাই মন্নান সঅরে লই, অনরারে লই, এই মাদ্রাসা ইন গইজ্জে দে, ফন্না এগিন শিকিবাল্লাই। ভালা গইজ্জে না? ইন ন মাতে কা মানুষ এগুনে। হদ্দুর ভালা গইত্তারো নি? তাই শুনাতে কিছু ফন্না ফরো না। ইন জানন যিন হইদ্দে, আঁই নতুন গরি হইদ্দে ন। قال। বেগ্গুন মুখে লারিয়রে ফরো, এনে ফইত্তা ন। শুধু ফান হাইবা দে গুডুর গুডুর গরি। قال رسول الله صلى الله عليه وسلم، من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. হষ্ট অইয়ে না? আল্লাহর প্রিয় রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম নবুয়তর জুবানে ঘোষণা দিয়ন, উম্মত, ফিতনা ফাসাদর যুগত যেই উম্মত আঁই নবীর এক্কান সুন্নত মজবুত গরি ধরিবো, আল্লাহ ইবারে 100 শহীদর সওয়াব দান গরিবো। অঁরা লড়াচড়া ন গইজ্জন, আঁই এনে অল্প কিছু আসি দেতে চাইনিক মাইনষরে কিছু বুঝাইত্তারি নি। আঁর নবী নবুয়তর জুবানে বয়ান গইজ্জন যে উম্মত, ফিতনা ফাসাদর যুগ, ফিতনা ফাসাদর যুগত যেই উম্মতে আঁই নবীর এক্কান সুন্নত মজবুত গরি ধরিবো, আল্লাহ ইবারে ওই বদরর যুদ্ধত, উহুদর যুদ্ধত, হুনাইনর যুদ্ধত, তবুকর যুদ্ধত দ্বীন প্রতিষ্ঠা গইত্তো যাই, জেহাদ গইত্তো যাইয়েরে যুদ্ধত শহীদ অইয়ে দে, এইল্লে 100 শহীদর সওয়াব দান গরিবো, আঁর নবীর এক্কান সুন্নত ফালন গরনর। সুবহানাল্লাহ। তো ওয়াজ ইন তো ফত্যেকদিন হুইন্তারা এক হুজুর অলর মুখত্তুন। কিন্তু ইন ওয়াজ ইন হুনি, আজিত্তুন অইতে আঁই আঁর রসুলর সুন্নত ফালন গইজ্জুম। এইল্লে পদক্ষেপ লই গিয়ে যে আঁরা হজন আছি, আঁর নবীর এক্কান বড় সুন্নত অইলদে কোরআন তেলাওয়াত গরন। কি গরন? بسم الله الرحمن الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. আঁর ভাইতারা, ইতারা দরস তদরিসত আছে। ইতারা হইত ফারিবো। আবার সপ্তাহ তো আছে। হযরতে সাইয়েদনা ইব্রাহিম আলাইহিস সালাম আল্লাহর ঘর খানায়ে কাবার সামনে থিয়াই আল্লাহর কাছে হতক্ষণ দোয়া গইজ্জিল? তোঁয়ারা হতা ন কইয়্যো। আল্লাহর খলিল ইব্রাহিম আলাইহিস সালাম আল্লাহর কাছে হতক্ষণ দোয়া গইজ্জিল দে, এত্তুন উগ্গুয়া দোয়া কি হইত্তারো নি? আল্লাহ, আয় আল্লাহ, তারার ভিতরত্তুন, অর্থাৎ আঁর বেটা ইসমাইল আলাইহিস সালাম, আঁর বেটা ইসমাইল আলাইহিস সালাম, আল্লাহ তারার ভিতরত্তুন, তারার কাছে এন উগ্গুয়া রসুল প্রেরণ গর। যে রসুল 1 নম্বর, ইয়াতলু আলাইহিম আয়াতিক, রসুল ইবা ইতারার কাছে তুঁই খোদার আয়াত তেলাওয়াত গরিবো। এই আয়াত তেলাওয়াত গরন, ইয়ান আঁর রসুলর বড় সুন্নত। ইন ইব্রাহিম আলাইহিস সালামে দোয়া গইজ্জে দে। আয় আল্লাহ, তারার ভিতরত্তুন, তারার কাছে এন উগ্গুয়া রসুল প্রেরণ গরো, যে রসুল তারার কাছে তোঁয়ার আয়াত তেলাওয়াত গরিবো। 1 নম্বর, যে রসুল তারারে তোঁয়ার কিতাবর তালিম দিবো। ওয়া ইউআল্লিমুহুমুল কিতাবা, যে রসুল তারারে তোঁয়ার কিতাবর তালিম দিবো। ওয়াল হিকমাতা, যে রসুল তারারে হেকমতর শিক্ষা দিবো। হেকমতর এক মানে এলমুল ফেকা, ইসলামী আইনর শিক্ষা দিবো। হেকমতর এক মানে বিজ্ঞান, যে রসুল তারারে বিজ্ঞান ফরাইবো, যে রসুল তারারে এলমে ফেকা ফরাইবো। ওয়া ইউযাক্কিহিম, যে রসুল তারার অন্তর ফরিষ্কার গরি দিবো। তইলে এ দোয়া গইজ্জে দে হনে অবা? আবার ফরি কি? আল্লাহর খলিল ইব্রাহিম আলাইহিস সালামে আল্লাহর কাছে দোয়া ইয়ান গইজ্জে দে আল্লাহর ঘর খানায়ে কাবার সামনে থিয়াই। দোয়া ইয়ান কবুল অইয়ে না? তো যে রসুল যিবার লাই দোয়া গইজ্জে ইবা হন্নু? আঁর নবী একদিন নিজর ফরিচয় দেদ্দে, এ আঁর উম্মত অল, আঁই হন রসুল জানো না? আঁরে চিনো না? আঁই রসুল, আঁই হন্নু জানো না? আনা দাওয়াতু ইব্রাহিম আলাইহিস সালাম। ওই আমার জদ্দে আমজদ ইব্রাহিম আলাইহিস সালাম রসুল যিবার লাই দোয়া গইজ্জিল, এ আঁই ইবা। সুবহানাল্লাহ ন হইবা না? তো রসুল ইবার প্রথম কাম কি? আয়াত তেলাওয়াত গরন। এই আয়াত তেলাওয়াত যিয়ান হইতে লাইগ্গো, ইয়ান আদায় গরা যার মাদ্রাসাত। মানুষ ন মাতে, ফ মাতা। এই হুজুর অলে ফরাত ধরি ফন্না কি? আয়াত তেলাওয়াত গরন, আল্লাহর কিতাবর তালিম দিয়ন, হেকমতর শিক্ষা দন, ইন গরিবার লাই হুজুর অলে কষ্ট গরি এ মাদ্রাসা ইন দিয়ে দে। আগর যুগর মাদ্রাসা, বর্তমান যুগর মাদ্রাসাত আকাশ পাতাল বেশকম। কারণ এটা ফিতনার যুগ, ফাসাদর যুগ। অধিকাংশ মুসলমানর মাইয়াফুয়া মরতফুয়া বেয়াগ্গুন মাদ্রাসা ফেলাই, কোরআন ফেলাই, নবীর হাদিস ফেলাই, বেক্কুন গেইয়ে গই। মুনাফিক। অধিকাংশ মুসলমান মাইয়াফুয়া মরতফুয়া বেওফা, নিমাক হারাম। হুজুর, অনে এইল্লা গরি হইতে লাইগ্গন দে তো হইল্লা গরি হইতাম। যেই মুসলমানর ফুয়া অলে নবীর কলমা ফরি আল্লাহর কোরআন বাদ দিবে না, যেই মুসলমানর ফুয়া অলে কলমা ফরি রসুলে পাকর হাদিস শরীফ ফরান বাদ দি ফেলায়, রইত্যে সইত্যর বই ফইত্তে লাইগ্গন। তো তুঁই না, তুঁই আঁই এইল্লা ন তার হইল্লে। ইয়ান আবার এডে বুইজ্জে না? বুঝিবে না কা বুইজ্জে? আইজকার মানুষ মুরুক্ক নাই, জ্ঞানী মানুষ। আঁরা যে কোরআন শরীফ ফরনান বাদ দি ফেলাইলাম, এডে অনরা যারা আছন, আঁই বউত জাগাত হই হতা গিন। আঁর মাজান এক্কান দোয়া গইজ্জন, আল্লাহ যেন হায়াত দরাজ গরে, এহনো আছে। মাজানর হতা বারবার মনে ফরে। ছোড হালে, ছোড থাইকতে আজান দিলি আঁর মাতানা আঁরারে তুলি দিতো। অ ফুত উডো, আজান দি, মসজিদত যাবো। আঁরা বিছানাত কেউ থাই ন ফারি। আঁরা বেগ্গুনর মা, ইবা হডে থাকবি? কিরে ভাই, আঁরে ফেলাই ন যাইয়ো। হডে আছে না? আচ্ছা। অ ফুত, মসজিদত যাগো। উজু বানাই নামাজ দ ফরি আইয়ো। এত্তের মসজিদ আর এহনো বেশকম আছে ওবা। আঁরা ছোড থাইকতে এইল্লা ফাক্কা ফাক্কা মসজিদ ন আছিল। এহন তো টাইলস গরা, টাইলস গরা মসজিদ। ওরে বাপ রে বাপ। সইদাত গেইয়ে দে এডে নিজর সুরত দেখা যার আনার দইক্কে। এবাদত গরি না কি হনো হইবো। আঁর নবী ঠিক কইয়ে তো, মাসাজিদুহুম আমিরাতুন ওয়াহিয়া খারাবুম মিনাল হুদা। কিয়ামতর আগদি আলিশান আলিশান মসজিদ অইবো, বউত বড় বড় মসজিদ অইবো। এডে হেদায়েত বলতে কিছু থাইকতো না। বাজি মত কষ্ট এইন্নে হনা হতা হইদ্দি। আঁরার এই সমিদ্দি মসজিদ আছিল মেট্টে গুদামর। মসজিদর দরজাত উগ্গা ফানির হোস থাইক্তো, হদুন মালা থাইক্তো, ওই নাইরকুল হাইয়েরে মালা বানাইয়ে দে, ওই মালা হাডিয়েরে, মালা দিয়েরে ফানি হাডি, ফা ধুইয়েরে মুসল্লি অল যেন হডে ঢুকিত ফারে। মসজিদত ঢুকিবার লাই হদুন কি থাইক্তো? মালা থাইক্তো। ইয়া আইজকাল যুগর ফোয়ার লাই ইন স্বপ্নত দেইক্কা ন লাইবো? ও নুরি সাব, ইন হন যুগর হতা হঅর এগিন? আঁরা মসজিদ যাইতাম, মসজিদ ফরিষ্কার গইত্তাম, মাজানে তালিম দিতো, মসজিদ ফরিষ্কার গইজ্জো। ফাইল্লে উগ্গা আজান দি মুয়াজ্জিন আইস্যে দের গইল্লে, উগ্গা আজান দিয়ো। ইয়া তো মুয়াজ্জিন আইস্যে দের গইল্লে, তারফর দিন ইতা সরিয়ান গিয়ে গো। কারণ আঁরা হাবিল হাবিল মুসল্লি দি, গত্তুন উগ্গা আজান দেইন্যা মানুষ নাই। আজান দিতে কইলে কয় তুই দেছো না, যে কয় তুই দেছো না, ইতে কয়, আঁরা তে জোড়া খালে আজান দিবার লাই যুদ্ধ গইজ্জি, ও আঁই দিয়ুম দে। ইতে কয় না আঁই দিয়ুম দে। ইয়া প্রতিযোগিতা আছে না বাজি? আজান দিবার প্রতিযোগিতা আছে না? না, না, আজান দিয়ন কইলে ন উদ্দ জানে দি প্রতিযোগিতা দিবো কত্তুন। খালাস, হারাই ফেলাই বাদি বেয়াগ্গিন। নিয়ামত আঁর ঘরত। আজি আঁরা ইহুদি নাসারার লাথি খাইর। তুঁই আঁই লাথি ন খাই হনে খাইবো? এত্তুর এক্কান ইসরাইল কেনগরি মুসলমানরে মারের দে। আগর বেগ্গুন চাই রই আঁরা। আঁরার নসিবত লাথি নিজে আছে দে। নবীর দুয়ার ছাড়ি গেলে গই, লাথি মিছে হন ফরিবো। আঁরার মুরব্বি অলে হইতো দে, মশারির বাদ যদি ঠেং টানিলি, আনোয়ারার মানুষ ইনে বেনা মাতে দে ইয়া। এইল্লা হতা ইন আনোয়ারাত আছে না বাজি? মশারির বাদ যদি ঠেং টানিলি, ইহুদি নাসারা ইন বেক্কুন মশা, মশা। আঁরারে হঁরা হঁরা আঁরার রক্ত খাদ্দে, আঁরার নবীর দেওয়া সীমানা ইবা ফার অই গেইয়ে গই। নবীর দেওয়া সীমানা বুতর থাইলে, ইবা শাহে আমানত অইতো, ইবা খাজা বাবা অইতো, ইবা গৌসুল আজম অইতো, ইবা মুহাদ্দিস অইতো, ইবা শাহ সানা অলিয়া, মৌসানা অলিয়া অইয়ে। ইবা শাহে আমানত অইয়ে, যিন সীমা বুতর আছিল, নবীর দেওয়া সীমার বাদ যদি উগ্গা কদম ন দে। আজি আঁরারে মশায় হঁরার দে ন ভাই? ডেঙ্গু, এডিস মশা। ইন বড় বড় ইহুদি অল, ইন বেক্কুন এডিস মশা। মত হষ্ট অইর ফাল্লার ওয়া। তই হতা ইন বাইর গইত্তেছি কিল্লাই হইত ফারো না? বেগ্গুন মহব্বতর মানুষ আইস্যো দে হইদ্দে রে বা। বউত জাগাত মাইনষে ফুইনতো ন। তা আঁরা ফজর নামাজ ফরি বাড়িত গেলি, তখন এক্কান এক্কান, এক্কান এক্কান আঁধার। আঁরার ফারার মাইয়াফুয়া অলে ফজরর নামাজ ফরি মসল্লাত বই গুন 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 গরি কোরআন তেলাওয়াত গইত্তো। বাবা, আঁই হতা হই, ই মুরব্বি অলে হইত ফারিবো। আঁই হতা হইতে আছে না? এহন ফজর নামাজ ফরি মুসলমান ফারাত যাই চাইয়ো চা, গোডা ফারা আঁডি আইস্যো। এ গুন গুন গরি কোরআন তেলাওয়াত গরের দে ফাইবা না? ইন হডে গিয়ে? বেক্কুন মরি গিয়ে গই। সাম মরা, জিয়াতা মরা। দুনিয়া বরবাদ, আখেরাত বরবাদ। তাই এক্কানা হরা গরি হইলে বেশি, অত অনরা মত কষ্ট আনিত ফারন। আঁই কষ্ট আনিবাল্লা হইদ্দে ন, বুঝাইবাল্লা হইদ্দে বা। আঁরা তো কেন নিয়ামত তো বেগ্গিন আঁরার ঘরত। হতিন নিয়ামত হইত ফারো না? بسم الله الرحمن الرحيم. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. হায় রে, হায় রে, হায়। 10ম হিজরিত আরফাতর মাঠত দয়াল নবী 1 লক্ষ প্রায় 14,000 সাহাবা লই আরফাতর মাঠত হজ ফালন গইত্তা লাইগ্গুন, ওকুফে আরফা গইত্তা লাইগ্গুন। আল্লার পক্ষত্তুন আয়াত ইবা আই গেইয়ে, হে রসুল, আজিয়ার দিন তোঁয়ারার ধর্ম তোঁয়ারাল্লাই পরিপূর্ণ গরি দিলাম। আল্লাহু আকবার। 1 নম্বর, وأتممت عليكم نعمتي, আঁই আল্লাহর নিয়ামত তোঁয়ারার উঅর পরিপূর্ণ গইল্লাম। ورضيت لكم الإسلام دينا, তোঁয়ারাল্লাই ধর্ম হিসাবে আঁই ইসলামরে ফছন্দ গইজ্জি। অবা, ধর্মর পরিপূর্ণতা, আল্লায় ধর্ম পরিপূর্ণ গরি দি, আঁর রসুল আঁরারে পূর্ণাঙ্গ ধর্ম উপহার দি। অয় না? এই আয়াত ইবার তফসির খুল্লি দেইবে দে, ইহুদি, ইহুদি, ইহুদি নাম জানো না? নাম শুনো না ইহুদি? ইসরাইলি বেক্কুন ইহুদি। আঁই আজিও হন্নত বয়ান গইল্লাম দে মসজিদত তোঁয়াল্লা না। আঁরার রজভিয়া নুরিয়া কমিটি বাংলাদেশর নবগঠিত প্যানেলর যে অভিষেক অইয়ে, আঁর ভাই মৌলানা আব্দুল কাদের রজভী হুজুর, আঁর ভাই জনাব মোহাম্মদ মুনির, এন বেক্কুন, মুনিরর দায়িত্ব হন্নান দিয়া গিয়ে? সহ সাংস্কৃতিক সম্পাদক আঁরার রজভিয়া কমিটির, আলহামদুলিল্লাহ। কাদের হুজুর যুগ্ম মহাসচিব, আলহামদুলিল্লাহ। আঁই এডে হই হতা ইয়ান। আজিয়া যে এইভাবে ফিলিস্তিনর মুসলমান অলর মনকে টন, মনকে মন, টনকে টন বোমা মারের। পাবলিক এলাকার মইধ্যে বোমা মারিবার হনো আইন নেই। ইতারা যুদ্ধ গরিবো দে সামরিক এলাকাত, সৈন্য হডে আছে সামরিক এলাকাত, পাবলিক যেডে এডে বোমা মারিবার হনো বিধান নেই। কিন্তু এই ইসরাইল, এই জালেম অলে আজি 8 মাস ধরি বোমা মারেদ্দে বেক্কুন হডে? পাবলিকর উঅর। হাজার হাজার গুরা গুরা মাসুম বাইচ্চা শহীদ অইয়ে, ছিন্ন বিচ্ছিন্ন যারগই। সারা পৃথিবী আঁরা বেগনা গরি চাইর অই। কিন্তু মুসলমানে হাম ইয়ান গরিত ফাইত্তো ন। এনে হুতি, হামাস, আনসারুল্লাহ হুতি, তারফর আরো কি? আরো আরো যিন আছে। ইন যেদ্দুর মারের, ইন কি পাবলিক এলাকাত মাইজ্জে না সামরিক এলাকাত? তারা সামরিক এলাকার মইধ্যে আঘাত গরেদ্দে, পাবলিক ন মারে। যাই হোক, হতার নাম লতা বাড়ি যাইগই। ইসরাইল ইবা বড় বড় দুষ্টু জাতি। আল্লাহ কোরআন শরীফ এক জাগাত কি হইয়ে হইত ফারো নি? ইয়া আইয়ুহাল, এডে আবু সাব আছে না? ও আবু সাব অলে আরো হইয়্যে। يا أيها الذين آمنوا لا تكونوا كالذين آذوا موسى. ও ইমানদার অল, তোঁয়ারা ওই সমস্ত মাইনষর ডইক্যা ন অইয়্যো, যিনে মুসা আলাইহিস সালামরে কষ্ট দিয়ে। এ এহুদি এগুন, আঁরা তোঁয়ারা ন, স্বয়ং আল্লাহর রসুল, আল্লাহর নবী মুসা আলাইহিস সালামরে ফইয্যন্ত এগুন কি দিয়ে? কষ্ট দিয়ে। এত্ত দুষ্ট এগুন, এত্ত বড় হারামজাদা। দোয়া গরি আল্লাহ হেদায়েত নসিব গরক। বউত এহুদি, আবার বউত এহুদি ভালো আছে তো। ইতারার বিরুদ্ধে আন্দোলন গরেদ্দে এডে এহুদি আর হদুন নাই নে? এডে ভালো আছে তো। বেগ্গুন ন। হতা উয়া কেনে কেনে লম্বা অই যায়গই। হষ্ট ন অর? তবরক অইতে হতক্ষণ লাইবো? বেশি দের অইবো না? আঁই যাইম্মু বাদি, আঁরাত্তুন আর গলা ফাড়াই ওয়াজ গরিবার সময় এহন আর আছে না? আঁই কিল্লা হতা বাইর গরি দিয়ি, অইন্য ফারি ফরি যাইরগই। কেন দরুদ শরীফ ফরবা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। نسیمِ جانبِ بطحا گذر کن ز احوالم مصطفی را. خبر کنان صنم تو نیت. এহুদি এগুন আহলে কিতাব। অরা আমি কি এক্কুন মুসা আলাইহিস সালামর ধর্মাবলম্বী যারা, ইন এহুদি। আর ঈসা আলাইহিস সালামর অনুসারী যারা, ইতারা ঈসাই, অর্থাৎ খ্রিস্টান, অর্থাৎ নাসারা। একদল এহুদি, আর একদল নাসারা, ইতারা কিন্তু আহলে কিতাব। ইতারার নবী অলর উঅর জবুর কিতাব, ইনজিল কিতাব, আল্লাহ আসমানি কিতাব নাজিল গইজ্জে দে, ইন আহলে কিতাব। তে ইহুদি উগ্গো, এই আয়াত যেত্তে নাজিল অইয়ে নবীর উঅর, ইহুদি উগ্গো, দেইক্কন ইতারা হাত দি বই রই, নবী ইবার উঅর আল্লাহর ফক্কত্তুন হন হন আয়াত নাজিল অর। ইহুদি অলে হাত দি বই রই। তে এহুদি উগ্গো আয়াত ইবা যেত্তে নাজিল অইয়ে, ইন বুখারীত আছে বা। গিয়া ফারুক আজমর হাছে গিয়ে। ও ওমর, হদে কিরে? হদে ভাই, এদিন তোঁয়ারার নবীর উঅর আল্লাহ যে উগ্গা আয়াত নাজিল গইজ্জে না, এইল্লা উগ্গা আয়াত যদি আল্লাহ আঁরার নবীর উঅর নাজিল গইত্তো, আঁরা তো আনন্দ উদযাপন গইত্তাম, ঈদ গইত্তাম। এই সই তারা চোখ কড়ে। চোখ আঁরা গুন আর মিক্কি ফিরি গিয়ে গরি। ইবা এহুদি। ওমর, ওই দিন তোঁয়ার নবীর উঅর যে উগ্গা আয়াত নাজিল অইয়ে, এইল্লা উগ্গা আয়াত যদি আঁরার নবীর উঅর নাজিল অইতো, এদিন আঁরা আনন্দ গইত্তাম, উৎসব গইত্তাম। কি মানি তোঁয়ারা এত বড় আয়াত ফাই, তোঁয়ারা আনন্দ ন গইল্লা দে? ফারুক আজমে হয় যে, ওবা, আয়াত ইবা হন্নো? তখন ইহুদি আয়াত ইবা তেলাওয়াত গইল্লো ইয়া। اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام। আজিয়ার দিন তোঁয়ারার ধর্ম তো আল্লাহ হদে তোঁয়ারার উঅর পরিপূর্ণ গরি দিলাম, আঁর নিয়ামত তোঁয়ারার উঅর পরিপূর্ণ গইল্লাম, তোঁয়ারার লাই ধর্ম হিসাবে আঁই ইসলামর পছন্দ গইল্লাম। এই আয়াত ইবা ইউয়া। ফারুক আজমে হয় দে, এ এহুদি, আঁই আয়াত ইবা জানি তো। আঁই আয়াত ইবা জানি, ইবা হন জাগাত নাজিল অইয়ে, হন অক্তত নাজিল অইয়ে, আঁই এগিন জানি তো। শুনো, আয়াত ইবা যেদিন নাজিল অইয়ে, এদিন আঁরা মুসলমান অলর ঈদ দুইয়ান আছিল। অইছে না মাতিয়া? আঁরার ঈদ হোয়ান আছিল? তোরা গল্লি তো এক্কান গত্তি যিয়া না। আয়াত ইবা যেদিন নাজিল অইয়ে, এদিন আঁরা মুসলমানর ঈদ হোয়ান? হদে দুইয়ান আছিল? হদে অয়। হদে কেনে? এই ইহুদি খোদাওয়ান্দ কুদ্দুস আয়াত ইবা যেদিন নাজিল অইয়ে, দিন আছিল দে ইয়াউমুল জুমআ। আয়াত ইবা যেদিন নাজিল অইয়ে, এদিন আছিল ইয়াউমুল জুমার দিন। আয়াত ইবা নাজিল অইয়ে যে জুমার দিন, এক জুমার দিন বিশ্বর মুসলমান অলর লাই ঈদর দিন। জুমার দিন আঁরার লাই কিয়র দিন লোয়া? জুমার দিন বিশ্বর মুসলমান অলর লাই ঈদর দিন। এক নম্বর। দ্বিতীয় নম্বর, আয়াত ইবা যেদিন নাজিল অইয়ে, দিন আছিল দে ইয়াউমে আরাফা, জিলহজ মাসর 9 তারিখ আরফা দিবস। আরফা দিবস হজর দিন, আরফা দিবস সারা পৃথিবীর মুসলমান অক্কলর লাই ঈদর দিন। জুমার দিন? তোঁয়ারারে হতা হইতাম, এক্কান হইতাম তাই বাড়ি যারগো। জুমার দিন আঁরা মুসলমান অলর লাই বুলি ঈদর দিন। আরফা দিবস, জিলহজ মাসর 9 তারিখ, যেদিন হজর দিন, বিশ্বর মুসলমান অলর লাই কি? ঈদর দিন। আলহামদুলিল্লাহ ন হইবে? জুমা ইন বউত বড় দিন ওয়া। ইয়াত থাইবো না? তোঁয়ারার এডে বাজার সামনে বাজার এক্কান আছে না? বাজার আছে না রে বা? ইবে বাজার ইবার নাম কি? আঁই ইতারার লই বড় দুঃখত আছি বাজি। ওই ওবে রুস্তমান না? রুস্তমানর বাজার বার কি বারে? হ্যাঁ? অদে, শুক্রবার ফরি গিয়ে না? হ্যাঁ? আইয়েরি, শুক্রবার আর সোমবার। তইলে অদে, তোঁয়ারার রুস্তমানর বাজার বারও জুমাবার, শুক্রবার ইন আঁরা হই যাইয়েরি। বুইজ্জো না? বেহেস্তত উগ্গুয়া বাজার বার আছে। হডে? আগরি যাইনি বেগ্গুনে। হডে হঅ না? বেহেস্তত। বেহেস্তর বাজার বার কি বার হইত ফারো না? জুমাবার হঅ না। ইন মানুষ ইলা বড় দুঃখত আজি আজি। বেহেস্তর মইধ্যেও বাজার বার আছে। বুইজ্জো না? ইয়ানও কি বারে? বেহেস্তত জুমাবার মানুষ বেক্কুন হডে যাইবো? আরে খোদা, মাথাইত ন ফারি দি তারারে। বাজারত যাইবো হয় না? বেহেস্তত ইমানদার মুসলমান অলর বাজার বার জুমাবার। ইয়া, মোবাইল এক্কান বন্ধ গরি দে ভাই, কিল্লাই দে মোবাইল এক্কান এনে। তোরা বড় দুঃখত আছি ভাই, তোরা লইয়েরে। বেহেস্তর বাজার বার কি বার? জুমাবার। আঁই হাদিস শরীফ দেইলাম দে, বেহেস্তর মইধ্যে তো কোনো কানুন নাই, বেহেস্তর মইধ্যে কোনো কানুন, উইদাউট কানুন, এডে কোনো কানুন নাই। ইয়ান আনন্দর জাগা, আমোদ ফুর্তির জাগা, আনন্দর জাগা। কিন্তু বেহেস্তিও জুমাবার বেহেস্তত বাজারত যাইবো দে বেগ্গুন মরতফুয়া। ইয়ার বাজার বাজার গুরো যে মরতফুয়া না মাইয়াফুয়া? যেডে বেহেস্তত ফইয্যন্ত মাইয়াফুয়া বাজারত যাইতো ন। অবাজি, আঁই হতা হইলে তো আগরি বইতে অইবো। আদি আদি মাইয়াফুয়া বেগ্গুন লামাই দিয়ো রোডে রোডে, বাজারে বাজারে। যেই মাইয়াফুয়ারে ফারুক আজম মসজিদত যাই নামাজ ফরন ফইয্যন্ত বন্ধ গরি দি ফিতনার কারণে। আজাইল্লা মাইয়াফুয়ারে তোঁয়ারা রোডত ছাড়ি দিয়ো। কবরত যঅ না, তারফরে না বুঝিবে মজা কেন আছে ভাইফুত। ফিডা হন গরিবো? উগ্গুয়া মাইনষত্তু আকল ন গইল্লাম যে আঁরা। কিরে, যে মাইয়াফুয়ারে ফরজ নামাজ জামাতে ফরন সুন্নতে মুআক্কাদা। ফরজ নামাজ জামাতে ফরন, আর হানিফি মোজাহাব মোতাবেক ফরজ নামাজ জামাতে ফরন নান কি? সুন্নতে মুআক্কাদা। এইল্লা সুন্নতে মুআক্কাদা ফারুক আজম মাইয়াফুয়ার লাই বন্ধ গরি দি। কিয়া? মাইয়াফুয়া মরতফুয়া মসজিদত যার, উগ্গুয়ার মিক্কে উগ্গুয়া ভিন্ন দৃষ্টিদি চাইয়ে দে, ওরা বেয়াদবি ন ধইজ্জন, ফুয়াছা বেগ্গুনত্তু আছে। মাইয়া আঁরাত্তু আছে। মরতফুয়া মাইয়াফুয়া মসজিদত যার যে, ফারুক আজম বইয়েরে ফাআরা দি চায় যে কিছু কিছু মরতফুয়া কিছু কিছু মাইয়াফুয়ার মিক্কে, কিছু কিছু মাইয়াফুয়া কিছু কিছু মরতফুয়ার মিক্কে ভিন্ন দৃষ্টিদি চার দে, ইয়ান ফারুক আজমর চোগত ফরি গিয়ে। উয়ার উয়ারে মজলিসে শুরা ডাকি, সাহাবা একরাম লই, যারার ফরামর্শে রাষ্ট্র চলে, বিলাইন্নি দে ইয়ান এক্কান মহা বিপদ সংকেত। এই আল্লার ঘরত যার যে নামাজ ফরিবার লাই, মাইয়াফুয়া মরতফুয়ার মিক্কে চার, মরতফুয়া মাইয়াফুয়ার মিক্কে চার দে, ইয়ান এক্কান মহা বিপদ সংকেত। এই সিস্টেম চালু থাইলে আগামীতে আল্লার ঘর মসইদ মসইদ ন থাইবো, নারী পুরুষর ব্যভিচারর আড্ডায় পরিণত অইবো। সর্বসম্মতিক্রমে এ বিপদ অনুধাবন গরি ইসলামী পার্লামেন্টত বিল ফাস অই গেইয়ে, আজিয়ত্তুন মাইয়াফুয়া অল ঘরত ফরিবো, মরদফুয়া অল মসজিদত আই নামাজ ফরিবো। তইলে যে মাইয়াফুয়া অলরে ফিতনার কারণে মসজিদত যাই নামাজ ফরন ফারুক আজম ইয়ান ফইয্যন্ত বন্ধ গরি দিয়ে, সে স্থলত আজি আঁরা আঁরার মাইয়াফুয়া অলরে হড়ে যাইবার সুযোগ গরি দিয়ু। যার যার চিন্তা এত্ত গরো গই। হনো ইয়ানর হিসাব কিতাব হনো দিয়ন ফরিবো নি আল্লার কাছে? যার যার চিন্তা এত্ত গরো গই। আঁই হইতাম গেলে ওয়াজ আর আগাই অইবো, তোঁয়ারা অদুন গইচ্চো অইবো, অইতে অইবে। এতল্লা হইতে বেহেস্তত নিতে ফইয্যন্ত, বেহেস্তর বাজার বার, জুমাবার, বেহেস্তর বাজার বার, জুমাবার। তে এডে হুজুর কি তরি তরহারি বেচিবো দে না? অইছে না, এডে কেন খাত্তল বেচিবো ফাল্লা? এডে বরকড়ি বেচিবো দে না, নাইট্টার বেচিবো দে? বেহেস্তর বাজার বার, জুমাবার, বেগ্গুন বেহেস্তি ফুরুষ বেগ্গুন দল বাঁধি বাজারত যাইবো। বেহেস্তি যেত্তে বাজারত যাইবো, ওই সমত এডে ঢেঁড়স বরকড়ি কিনতো যাইবো যেন। বাজারত যেত্তে গেইয়ে জান্নাতত্তুন বাতাস বাইর অইবো সুগন্ধিযুক্ত। সুগন্ধিযুক্ত বাতাস যেত্তে বাইর অইবো, বাতাস ইবা তোঁয়ার শরীরত লাগি তোঁয়ার যৌবনতা বাড়িবো। বাতাস ইবা তোঁয়ার শরীর, তোঁয়ার পোশাক চকচক চকচক গরিবো। একটা অইন্য উগ্গা সুন্দর রূপ ধারণ গরিবো। ইয়ান লই যেত্তে মানুষ অল বাজারত্তুন বেহেস্তর মইধ্যে আপনা ফরিবারর দিকে গরিবো। ফরিবার অক্কল স্বামীর অবস্থা দেখি, কিরে, আঁর স্বামী এইল্লে সুন্দর কেন অইলো? সুবহানাল্লাহ। এডে সুন্দর বেচা কিনা অইবো দে ভাই, বুঝ ফইছে যারা। আঁই কিস্সাহানি হইদ্দে ন, ই মুসলিম শরীফর হাদিস। اللهم صل على سيدنا نبينا আল্লাহ তুমি দয়া করো, নসিব করো মদিনা। আল্লাহ দয়া করো, হর নবীজিকে না দেখাইয়া কবর দেশে নিও না। اللهم صل سيدنا نبينا। হবাদি, আঁই হতার নাম লতা, বউত লাম্বা গরি ফেলাইলাম। আঁই বুঝাইতাম চাইলাম দে, যে উগ্গা ইহুদি ফইয্যন্ত আগরি চারি হদে, ওমর, এই তোঁয়ারার নবীর যে উগ্গা আয়াত নাজিল অইয়ে, এইল্লা উগ্গা আয়াত যদি আঁরার নবীর নাজিল অইতো, আঁরা ঈদ গইত্তাম কিবানি, আঁর নবী অলে ইসলাম ধর্ম আইন্যে, কিন্তু পূর্ণাঙ্গ ধর্ম আঁরারে উপহার দি ন ফারে। ডঁর গরি ফরো না, সুবহানাল্লাহ। তো নিয়ামত তো বেগ্গিন আঁরার ঘরত ভাইফুত। নিয়ামত বেগ্গিন? অইছে না মাতে? নিয়ামত বেগ্গিন আঁরার ঘরত। আঁরার ঘরত মানে কোরআন শরীফর ভুতর। আঁরার ঘরত মানে কোরআন শরীফর ভুতর। হয় যে হুজুর, টাইম হদ্দুর অইবো? আর হইয়ো কেন, আঁই সদর বদর মিক্কে। 9টা 45 গিয়ে না? 35 নে? আচ্ছা, ঠিক আছে। তোরা হইজ্জা ন গরিস, 35, 45। কেন হইজ্জা ন গরিস, ভাইফুত? আঁর মাথা লরি যারগো বাদি। ইয়া এদিনে বৃষ্টির লাই বুলি বেগ্গুন ধরফরার গদ্দে ন বেগ্গুন? ইন ন মাতো, আঁ গরি চাইর বেগ্গুনে। বেগ্গুন ধরফরার না? কিল্লে? বৃষ্টির লাই। তো বৃষ্টির লাই ধরফরাইলে তুই বৃষ্টি হবি হডে ফাইবি? বৃষ্টি তোঁয়ার বাফে ফাডাইবো দে না আঁর বাফে ফাডাইবো দে? হ্যাঁ, আল্লাহর কথা ইয়াদ আছে না? আল্লাহ ফাডাইবো কইতে লাইগ্যো দে ভাই। খোদাওয়ান্দ কুদ্দুস রহমতর বৃষ্টি হতে বন্ধ গরি দে। আল্লায় রহমতর বৃষ্টি বন্ধ গরি দে। হতে কইত্তার না, আঁর বন্দা যেত্তে, আঁরা যখন আল্লাহর নাফরমানি গইজ্জুম, আল্লাহর কানুনরে শ্রদ্ধা গইত্তো ন, আল্লাহর কানুনরে অমান্য গরিবো। বন্দা যেত্তে আল্লাহর নাফরমানির মধ্যে লিপ্ত থাইবো। আচ্ছা, অবা, এডে আঁর চাচা যেডে বউত দেহা যার বুড়ো বুড়ো। বর্তমান অফরাধ নোয়াজ ছাইল্লে হনো অফরাধ আছে না? অবা। বর্তমান নোয়াজ যে অপরাধ কাকে বলে, কয় প্রকার, কি কি, উদাহরণ সহ বুঝাই দঅ। এই প্রশ্নর উত্তর হনিক্কা খুঁজিলি, হনিক্কা খুঁজন ফইত্তো ন। এনে ইউটিউব খুলিলি ফাইবে। মোবাইলে মোবাইলে বেক্কিন আছে, চিত্র বেক্কিন। হায়, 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 হায়। মা-বোন তো বাদে বেগ্গুনত্তু আছে। এইল্লে ফেসবুকত উলঙ্গ মাইয়াফোয়ার ছবি, এইল্লে ছবি। কিন্তু মানুষ ন। কিন্তু চাইরঠেঙ্গি জানোয়ারত্তুন খারাপ অই গিয়ে। এডে বউত শিক্ষিত ফোয়াল আছো। আঁরার বাংলাদেশত হদুন ফত্রিকা ন আছে, এডে উগ্গুয়া ফত্রিকা অফরাধ জগৎ। অফরাধ জগৎ ইবা খুলি চাইলি, আঁরার দেশত যে হারে অফরাধ অর, অফরাধ ইন হতা ইন বেগ্গিন, এই অফরাধ জগৎ নামক ফত্রিকাত লেখি থাইক্তো ন দে তিন অফরাধ। সুদ। ওরে বাবা। সুদর ভিতর গোড়া দেশ ডুবি গিয়ে গই। মাইয়াফোয়া ফইজ্জন্ত সুদর টিঁয়া লাগার। আঁরার ইক্কা আছে না, হইতে না বাদে আই। ওরে সুদ। অধিকাংশ মানুষ সুদর ভিতর টিঁয়া লাগার, সুদ হার, সুদ দের, সুদরে আঁরা সমর্থন গরির, বেক্কুন নীরব ভূমিকা পালন। গোডা সমাজ ইন সুদি সমাজে ফরিণত অইয়ে। আঁর দয়াল নবী কি হইয়্যে বা আরফাতর মাঢত থিয়াই, আঁরা ফরি কেনে গেলাম গই? আঁর নবী হঅদ্দে, إن ربا الجاهلية تحت قدمي موضوع। উম্মত, জেহালতর যুগর যত প্রকারর সুদ প্রথা, আঁই নবী সমস্ত সুদ প্রথা বেয়াগ্গিন আঁই আঁর ফঅর তলে মেডির তলে দফন গরি দিলাম। নবী সুদরে কি গইজ্জে দে? নবী সুদরে মেডির ভুতরে দফন গরি ফেলি। আঁরা নবী ইবার কালমা ফরি, ও ইহুদি নাসারারে খুশি গরিবার লাই, এনে কবরত্তুন তুলি আনি একেবারে রাষ্ট্রীয়ভাবে প্রতিষ্ঠা গরি ফেলাই। এহন হাত্তুন হন ব্যাংকে হত পার্সেন্ট সুদ বেশ দিবো। প্রতিযোগিতা চলের, সুদর প্রতিযোগিতা। বউত মাইয়াফোয়া ফইজ্জন্ত আজে সুদর টিঁয়া আনের, হত মাইয়াফোয়া কিস্তির টিঁয়া দি ন ফারি, নিজে বেয়াদবি ন ধইজ্জো, নিজর সতীত্ব আরাইয়্যি, হত মাইয়াফোয়া সুদ কিস্তির টিঁয়া ফরিশোধ গরি ন ফারি, জামাই আরাইয়্যি, বিল্ডিং আপ, জামাইর ভিডা আরাইয়্যি, হত মাইয়াফোয়াত্তুন আত্মহত্যা গরন ফইজ্জে। সুদ হত বড় মারাত্মক জিনিস জানো না? আল্লাহর প্রিয় রসুল নবুয়তর জবানে ঘোষণা দিয়ন, للربا 70 عقوبة। আবার তোর মাইকত ডিস্টার্ব অইয়ে না? তোরা নিজে ডিস্টার্ব পাইবত। আল্লাহুম্মা। ওই আঁই যাইর গই, তোরা দুদিন গরিস। নাবিয়্যিনা। এই, মানুষ ইক্কা ন ডাকিস। ইবা ধাক্কা ধাক্কা দেখিলে। যিবা যিয়ত থাইবো, ইয়ত বইতে অইবো। আঁরা এতক্ষণ হত্তুন আইস্তে লাইগ্যে দে। ওই বিরিয়ানির টাইম অইয়ে তো। আঁই বুঝি তো বেয়াগ্গিন ভাই। আইচ্ছা, কেন গরিবে, জাগা তোরা দঅ না। আইয়ো, ইক্কা অইবো। তুই আবার আঁই মাতির জন্য অর জন্য তোর মাতন ফরেদ্দে রে। সালাতুন আলাইকুম। বস, দেরি গেইয়ে তো আসলে গরমও ফরের, মানুষর হষ্ট অইবো বাদে। তোঁয়ারা আর ন মাইত্তো না, আর এই বেশি 10-15 মিনিট। আল্লাহর প্রিয় রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম নবুয়তর জবানে ঘোষণা দিন যে উম্মত, লিররিবা 70 হুবা, সুদর 70 গান গুনাহ, সুদর গুনাহ হয়ান? 70 গান। আইসারুহা আন ইয়ানকিহার রাজুলু উম্মাহু। এই সুদর 70 গান গুনাত্তুন একেবারে ছোড গুনাহ, নরমাল গুনাহ, হত বড় হইত্তারো না? আঁর দয়াল নবী নবুয়তর জবানে ঘোষণা দিন যে উম্মত, নিজর ফোয়ায় নিজর মারে বিয়া গরন যত বড় গুনাহ। নাউজুবিল্লাহ হঅ না বেক্কুনে। আবার ইন রসুলর হাদিস ন না? উম্মত, সুদর 70 গান গুনাহ মারাত্মক। একবারে নরমাল গুনাহ, নিজর ফোয়ায় নিজর মারে বিয়া গইল্লে যত্তর গুনাহ। অবা, বেগ্গুনে তবা গরি ফেলো, হান টান হাই ফেলো। আঁই ওয়াজ থাইক্কুম প্রয়োজন, অবা, যে আঁই ওডা আলতো ইনবো। আঁত্তু সুদ দিয়নরও দরকার নাই, সুদ লনরও হনো দরকার নাই। ইচ্ছা করলে, অইছে না মাতেকা? ইচ্ছা করলেও বাদি উপায় অইবো। বাঁইচতো চাইলে বাঁচিত ফারিবে, আর বাঁইচতো ন চাইলে এডে আঁত্তু গরিবার কিছু নাই। সুদ, ঘুষ ছাড়া কিছু নাই। ঘুষ। এডে ঘুষ ছাড়া হনো হাম না? তুই এডে যেত্তর হুজুর অইবে অগো। সুদ ন দিলি, ঘুষ ন দিলি, তোঁয়ার ফাইল ইবা এই টেবিলত্তুন ও টেবিলত যাইতো ন। সুদ, ঘুষ। আজিয়া গুনাগার, 15 বছর ধরি যৌতুকর বিরুদ্ধে আন্দোলন গরন ফরের। যৌতুক ছাড়া বিয়ে শাদি ন অর। আজ এই যৌতুক প্রথার কারণে হাজার হাজার লক্ষ লক্ষ গরিব ঘরত মাইয়াফুয়া অল উপযুক্ত অই রইয়ে। যৌতুকর কারণে মাইয়া অলর বিয়ে শাদি। অবে তোর সাইন তো কই ওখানে? ওই হুজুর তারার দেখো। আঁই ন হাইম, আঁই ন হাইম। দিলে তারা দাও না। তোরা এক্কান চা লই দুদিন গইস ভাই, আর ওয়াজ গইত্তাম দে। তুই হা গো, তুই হা গো, আর গই বেরে দে। আর গই বেরে দে গো। কা ইল্লে যাও গো। ইয়া, কানা দেরি কি তো আসলে? তোরা কান লাড়াচাড়া ন গরিস চাই? চা ন আনিস এন্ডে। এত্তে মাহফিল শেষ গইল্লি, এত্তে খানা আইবো গই এলালি। মইচ জরাই দে বলে, বিরিয়ানি মইচ জরাই বুলি হর ভাই ফুত। আঁই হই দে আঁইও খাইয়ুম, আঁই মইষর গোস্ত, গরুর গোস্ত হাইলে বেড়া অ্যালার্জি ওয়ালা মানুষ। মইচ জরাই বুলি হর আঁর ভাই মন্নানে। এ মন্নান তোরও দেখি যে আরো ফেলা হড়ে গিয়ে গুবি আগুন। বুইজ্জো না? তে আর কি হইতাম চাইলে, মাথা ঠিক নাই বাদি। যৌতুক। এডে ইয়া কোরবান আইস্যে না? খবরদার, বিয়াইর বাড়ি যদি ছঅল ফাডস, গরু ফাডস, খবর আছে ভাই, আঁই আছি কিন্তু। আঁই আইজ ন মরি। কোরবান আইলে বিয়াইর বাড়ি ছঅল দন ফরিবো, গরু দন ফরিবো। আচ্ছা, ইন বাজি আঁরার ইসলাম ধর্মত আছে না রে বা? তে তোঁয়ারা এই জার্গনিত্তিন আনিলে হত্তুন? 1000 মাইনষরে বরাত খাবন, 500 মাইনষরে বরাত খাবন, এই জার্গনিত্তিন ইসলাম ধর্মত আছে না? আঁর আল্লাহ তোঁয়াল্লা আত্মীয়তা অর, 10 জন, 20 জন, 30 জন, 40 জন, একবারে 50 জন গেলাম। তোঁয়ার তৌফিকি যা কুলাইয়্যে মেহমান আঁরাল্লা তৈয়ার গইল্লে, আঁরা বিসমিল্লাহ খাই চলি আইলাম, আগ্গো লই, বউ লইয়েরে। ইয়া, 300 লাইবো, 500 লাইবো, তুই চৌদ্দ গুষ্টি ভাত হনদিন ন দেখস? তোর রাক্ষসর কথা ফুরি করতো। আঁই এক্কানা দর গরি কইয়ুম কথা আগে। ভাত হনো খা, ভাত হনদিন চোগে ন দেখস? ও চাচা, এত তাড়াতাড়ি ফরি গিয়ো না বা। হত বাফে এইল্লে মাইয়াফোয়া ফালিবার ডরে জিয়াতা জিয়াতা মাইয়াফোয়া মারি ফেলাইয়ে জানো না বাজি? আজিয়া বাফে ন খাই, রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা, দিন মজুর, নিজে ন খাই, উয়াস থাই এই মাইয়াফোয়া ফালের যে, তুঁই যদি কও 100 জন মাইনষরে ভাত দন ফরিবো, 50 জন মানুষরে ভাত খাওয়ান ফরিবো, তুঁই কি মানুষ না জানোয়ার? এইন বন্ধ গরন দরকার আছে না রে বা? আঁই আছি বাদে, আঁই ন মরিলে, আঁই মরি গেলে ইনশাআল্লাহ আঁর ফল আছে। তবে খুশি অইবেন, আঁই গাইল ফুনিলেও আজিয়া হাজার হাজার ফোয়া যৌতুক ছাড়া আল্লাহর রহমতে এহন কি গরের? বিয়া গরের। আগে দেশর মাইনষে অলিমাখানা ন চিনতো। আঁই যেত্তে ফার্স্টে ফার্স্টে অলিমাখানা ওয়াজ গরি, হদ্দে, "কিরে নুরি সাব এক্কানা এক্কানা হয় হত্তুন?" আবার অলিমাখানা ইবা কি তারা? অলিমাখানা ইবা আঁরার দেশত আছে, নাম আইল্লে আরকান দেরি। ইবারে বউ ভাতা কয় দে। ইন হনে হাবাইবো দে? মাইয়াফোয়ার বরত না ফোয়ার বরত? এবার নাম অলিমা। অলিমাখানা ইবা আঁর রসুলর সুন্নত। খানা মাইয়াফোয়ার বরত ন বা। খানা তো মরতফোয়ার বরত। সুম্মা আউলিম ওয়ালাউ কানা বিশাতিন। উম্মত্তুন শাদি গইজ্জো, উগ্গা ছঅল জরাই অইলেও মাইনষরে অলিমাখানা দঅ। অলিমাখানা ইবা আঁর রসুলর সুন্নত। আল্লাহর রহমতে চালু অইয়্যে না? কেনে হষ্ট অর যে রে আঁর? এইভাবে যৌতুক, মাদক। ওরে বাপরে বাপ। আবার চাইয়ো, এডে বউত দইক্যা বেরাম আছে, বেদাতে সাইয়্যিয়া। জামাইরে বলে আংটি দিয়ন ফরে। এইল্লা উগ্গা আছে না? অইছে না মাতিয়া? জামাইরে কি দিয়ন ফরে? আংটি। তা আংটি দন ইবা তো সুন্নত। কিন্তু কিয়র আংটি? গরি চা। ফাতরর আংটি। আঁর রসুলে ফাতরর আংটি ব্যবহার গইত্তো। বউত ভালা ভালা ফাতর, দামি ফাতর। এই ফাতরর মইধ্যে আল্লাহর নাম কুঁদাইয়া আছিল, আঁর নবীর নাম মোবারক কুঁদাইয়া আছিল, ফাতরর আংটি, স্বর্ণর আংটি ন। ইয়া আঁরার দেশর মইধ্যে জামাইরে ফাতরর আংটি দে না সোনার আংটি? আঁরো বউত জমত আঁকতে পারে দি, হদ্দে বাজি ইবা এক্কানা ফরাই দঅ না, হদ্দে ইবা কি কে দে? তাই স্বর্ণর আংটি। আঁই হইদ্দে, "ওয়া তুই ন ফইজ্জি, ইবা এনে লনি, দাদা নানায় যেত্তে দের ফকটত লনি, ঘরত যাইয়েরে বউরে দি ফেলাইস।" হানি মরতফোয়ালল্লা স্বর্ণর আংটি ব্যবহার গরনান হারাম। ইন এত্তে আইবো না বাদি? শুধু ইন ন, ফোয়া ন, ফোয়া ইবার বইনর জামাই থাইলে ইতারে বলে স্বর্ণর আংটি দিয়ন ফরে। এডে আছে না? আজিয়াত্তুন অইতে বন্ধ। ওই জন্য মতে আজিয়াত্তুন অইতে কি? ইতারা কত কত তো অনে কইলে না বন্ধ দিবো না? তুই ফিডা খাতি মনে করলে তুই দেখোস না। লাথি ফিছা খাইলে তুই খাবি আর কি? আংটি এদুন লইবে, দামি দামি ফাত্তর, কত সুন্দর সুন্দর, ঝিক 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 গরে। এইল্লা ফাতর আংটি আছে না নাই? এইল্লা একবার আষ্টদোষ্য আনিবে, জামাইরে উগ্গা দিবে, জামাইর বইনে জামাইরে হইলে ধরো, তোঁয়ারা উগ্গা উগ্গা ফরো। কিয়র আংটি? ওই যেন মাথা কিয়র আংটি? এনে ফাতর অইন্য জানা, বউত ফাতর স্বর্ণত্তুনও দামি আছে তো কইত্তে রানি। আঁরা ফাতরও কি চিনি, স্বর্ণ কি চিনি? আর কেন আঁই কই দির বাজি। নামাইল্লি তোঁয়ারা জানো, তোঁয়ারা কেন গরিবে? দুলেরে ইছা মাছ দন ফরিবো। এইল্লা এক্কান হতা কিতাবত আছে না রে বা? ইনে। দুলারে গরু গোস্ত দঅন ফরিবো। ইন এইল্লা হনো কিতাবত আছে না? সেগুন গাছর ফার্নিচার দঅন ফরিবো। আছে না? সেগুন গাছ তো না, মদর গাছত দিবার তো নাই। এতল্লা আঁর স্লোগান অইলদে, খাট ফালং জোগাড় গরো, তারফরে বিয়া গরো। খেতা বালিশ কম্বল নাই, বিয়া গরনর দরকার নাই। প্রথা, বরযাত্রীর খাবার বন্ধ করো, অলিমা প্রথা চালু করো, নবীর সুন্নত কায়েম করো। অরা বেগ্গুনে আঁর আন্দোলনত আছন না? থাইবা, আত তুলি হঅ বেগ্গুনে, থাইবা না বেগ্গুনে? না। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। বাস, আঁই হতা আর ন বারাই। যৌতুক প্রথা, মাদক, শরাব, মদ, জুয়া, মাদক, জেনা, ব্যভিচার, চুরি, ডাকাতি, গিবত, মাইয়াফুয়ার বেফরদগি। অবা আনোয়ারাবাসী, আঁরা অফরাধ গইত্তে গইত্তে হন অফরাধান বাকি আছে? আল্লায় রহমতর বৃষ্টি বন্ধ গরে দে হত্তে? বন্দায় যেত্তে আল্লার নাফরমানি গরে, আল্লায় রহমতর বৃষ্টি বন্ধ গরি দে। ইমাম বুখারী ইবে এন্তেকাম বুলি হইয়ে বন্দাত্তুন। এই হই আঁর ওয়াজ শেষ গরি দির। তই নূহ আলাইহিস সালামর উম্মত, কোরআন শরীফ ফইল্লে দেইবা দে, এডে সূরাতুন নূহ উগ্গা আছে। নূহ আলাইহিস সালামর নামে সূরা আছে। হুদ আলাইহিস সালামর নামে সূরা, সূরাতুল হুদ। নূহ আলাইহিস সালামর উম্মত, নূহ আলাইহিস সালামে আল্লার নির্দেশে 950 বছর ফইয্যন্ত মাইনষরে ইসলাম ধর্ম প্রচার গইজ্জে। হ বছর? এই 950 বছর ইসলামর দাওয়াত প্রচার গইজ্জে আল্লার নবী নূহ আলাইহিস সালাম। কিন্তু মানুষ এমন দুষ্ট আছিল, মানুষ অলে আল্লারে বিশ্বাস ন গইত্তো, নবীরে বিশ্বাস ন গইত্তো, আরো বউত, এতিক্কিন অফরাধ ন। এই যুগত হনে এতিক্কিন অফরাধ এই যুগর মইধ্যে ন আছিল। নূহ আলাইহিস সালামর কওম যেত্তে নবীর হতা ন মাইল্লো, আল্লার নাফরমানিত লিপ্ত অই, আল্লাহ তারার উত্তুন রহমতর বৃষ্টি বন্ধ গরি দিয়ে। অনরা বেগ্গুনে হান ফাতি উনন, নূহ আলাইহিস সালামর উম্মত অল আল্লার নাফরমানি গরনর কারণে আল্লাহ নূহ আলাইহিস সালামর কওমত্তুন, কওমর উঅর রহমতর বৃষ্টি দেওয়ান্নান, রহমতর বৃষ্টি বন্ধ গরি দিয়ে। হদিন বাজি অল, আনোয়ারার মানুষ, আঁরা রহমতুল্লিল আলামিন নবীর উম্মত অই বুলি আল্লায় বৃষ্টি ন দিল, ন 1 মাস ন দিল, ন 1.5 মাস ন দিল। এরফরে তো বেক্কুন হাঁদা শুরু গইল্লে, নবীর উসিলা দি আল্লাহ রহমতর বৃষ্টি নাজেল গরের। কিন্তু নূহ আলাইহিস সালামর কওম অলর উঅর আল্লাহ একদিন দুদিন ন, বরাবর 40 বছর ফইয্যন্ত রহমতর বৃষ্টি বন্ধ গরি দিয়ে। হন্না তো ন ফরো, ফাইবা হত্তুন? বরাবর 40 বছর ফইয্যন্ত রহমতর বৃষ্টি আল্লাহ বন্ধ গরি দিয়ে। এডে বুড়ো বুড়ো মুরব্বি অল বেয়াদবি হান টানা খাইল। 40 বছরর ভিতর হনো মাইয়া অলত্তে ফোয়াছা ন অয়। কি মানি, স্বামী স্ত্রী মিলন গইল্লে যে বীর্য বাইর অয়, আল্লাহ শুধু রহমতর বৃষ্টি বন্ধ গইজ্জে ন, বীর্য ফইয্যন্ত আল্লাহ বন্ধ গরি দিয়ে। আচ্ছা, এই গজব যদি এই যুগত দিতো, 40 বছর ফইয্যন্ত রহমতর বৃষ্টি বন্ধ গরি দিয়ে, 40 বছর ফইয্যন্ত হনো মাইয়াফুয়াত্তুন ফোয়াছা ন অয়। হয়রান কারবার। এক পর্যায়ে বেগ্গুন দল বাঁধি আল্লাহর নবী নূহ আলাইহিস সালামর হাঁছে আইস্যি। আইয়ুম ফরিবো না নবীর দুয়ারত? ইন ন মাতে কা মানুষ এখনে? কে আমেরিকা ন দিবো, বৃষ্টি ন দিবো? রাশিয়া দিতো ন? পুতিন ন দিবো? দূর অ ইক্কেত্তুন ইক্কে। লাথি ফিছে হয়, আরে আইয়ো ঘরর দুয়ারত। نہ چھوٹے ہاتھ سے دامن تمہارا یا رسول اللہ، ہمیشہ یہ رہے قائم سہارا یا۔ کہاں جاؤں کسے اپنا بناؤں اس زمانے میں، میرا دل ہو گیا ہے پارہ پارہ یا رسول اللہ۔ বেগ্গুন নবীর দামান ধরো গো বাজি। বেগ্গুন নূহ আলাইহিস সালামর কওম, মাইয়াফুয়া মরতফুয়া গুরা গুরা ফোয়া অক্কল লই, আরে কান্নাকাটি। আল্লাহর নবীর দুয়ারত আইলো। ও আল্লাহর রসুল, আল্লাহর নবী, আঁরার উঅরে আল্লাহ বেশি নারাজ অই গেইয়্যে। আজ 40 বছর ফইয্যন্ত রহমতর বৃষ্টি বন্ধ। 40 বছরর ভিতর হনো ঘরর মইধ্যে ফোয়াছা ফইয্যন্ত জন্ম ন নে। হুজুর দোয়া গরন, তই নূহ আলাইহিস সালামে ওষুধ দের। এডে আবর সাব আছে না? بسم الله الرحمن الرحيم. فقلت استغفروا ربكم إنه كان غفارا، يرسل السماء عليكم مدرارا، ويمددكم بالأموال والبنين ويجعل لكم جنات ويجعل لكم أنهارا. আঁই ফরির জন্য হনো কইব? আবার সাব ফরো হনো কইব? সূরা নূহ, নূহর 10 নম্বর, 11 নম্বর আয়াত ইন সাইজ তোরা বলে। আঁই নূহ হইলাম, فقلت, আমি তাদেরকে বললাম, استغفروا ربكم, ও কওম সম্প্রদায়, আল্লাহর নাফরমানি গইত্তে গইত্তে 40 বছর ফইয্যন্ত আল্লাহ রহমতর বৃষ্টি বন্ধ গরি দি। 40 বছর ফোয়াছা ন অর, তোঁয়ারা বেগ্গুন আল্লাহর হাঁছে এস্তেগফার গরো। তোঁয়ারা বেগ্গুন এহন নরম অইয়্যো। কি গইত্তো হইয়্যে দে? ওষুধ ইন লঅ না। আজি হষ্ট ফাইয়্যে, বেগ্গুনে হষ্ট ফাইয়্যে আঁরা। হে কারণে রে। নূহ আলাইহিস সালাম হইলে, তারারে হইলাম, আহা, ফোয়া আবার হত্তুন আইস্যে দে। এ আঁর কওম, মাইয়াফুয়া হুনের না আঁর ওয়াজ ইন? নূহ আলাইহিস সালামে কি হইলো? আল্লাহ নিজে কোরআনত বয়ান গরের। আঁই তারারে হইলাম, তোঁয়ারা বেগ্গুন আল্লাহর হাঁছে ক্ষমা প্রার্থনা গরো। তোঁয়ারা বেগ্গুন আল্লাহর হাঁছে ইস্তেগফার গরো। فقلت استغفروا ربكم. আঁই তারারে হইলাম দে তোঁয়ারা বেগ্গুন আল্লাহর হাঁছে গুনাহ মাফ চঅ গই, ইস্তেগফার গরো। কিয়া? إنه كان غفارا. আল্লাহ বড় ক্ষমাশীল, আল্লাহ বেশি বেশি গুনাহ মাফ গরিন্নে। সুবহানাল্লাহ। তোঁয়ারা আল্লাহর হাঁছে গুনাহ মাফ চঅ গই, ইস্তেগফার গরো। এতল্লা আঁরা হানাফি মজহাবত ইমাম আবু হানিফার মতল্লি ইস্তিসকা মানি ইস্তেগফার, আল্লাহর হাঁছে গুনাহ মাফ চঅন, আল্লাহর হাঁছে হাঁদি হাঁদি দোয়া গরন। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি সিস্টেম দিয়ে দে, ইস্তিসকা মানি এস্তেগফার। যেমন কোরআন শরীফর আয়াত, "فقلت استغفروا ربكم", অতএব আমি তাদেরকে বললাম, তোমরা আল্লাহর কাছে ক্ষমা প্রার্থনা করো, "إنه كان غفارا", নিশ্চয় আল্লাহ বড় ক্ষমাশীল, আল্লাহ বড় দয়ালু। এনে হতা ইবার ফোয়ারে ফোয়ারে কি আছে? "يرسل السماء عليكم مدرارا"। তোঁয়ারা দে আল্লাহর কাছে ইস্তেগফার গরিবা, তোঁয়ারা দে আল্লাহর কাছে হাঁদি হাঁদি গুনাহ মাফ চাইবা, তহন দে আসমানে মুষলধারে বৃষ্টি ফাডাইবো। "يرسل السماء عليكم مدرارا"। তহন আসমানে মুষলধারে বৃষ্টি চালু গরিবো। ওই ওষুধ এক্কান ইস্তেগফার। এদ্দুর মিদি শেষ নয়। আল্লাহর কোরআনত, "ويمددكم بالأموال", আল্লায় তোঁয়ারারে মাল সম্পদ দান গরিবো। "والبنين", আল্লায় তোঁয়ারারে ফোয়াছা দান গরিবো। তারপর কি? "ويجعل لكم جنات", ওরা আঁই দীর্ঘ মুলি এনে দুধ। তুই ফর, আঁই ন ফরি আল্লাহর রহমত। "ويجعل لكم جنات ويجعل لكم أنهارا"। আল্লায় তোঁয়ারারে, তোঁয়ারার বাগ বাগিচা, তোঁয়ারার বাগান দান গরিবো, ফল ফুরুটর বাগান, একেবারে ফলে ফুলে সুসজ্জিত গরিবো। "وأنهارا", নদীর মইধ্যে আল্লায় এমনভাবে ফানি দিবো, যে নদীত্তুন ফানি লই তোঁয়ারা ক্ষেত ভরাইত ফারিবা, তোঁয়ারা ক্ষেত কৃষি গরাইত ফারিবা। উচ্চস্বরে হঅ সুবহানাল্লাহ। তো ফন্না ইন হডে আছে দে? ইন ন মাতে আইতারা আয়া। বাস, আঁর ওয়াজ শেষ। হযরতে হাসান বসরি রাদিয়াল্লাহু তাআলা আনহু, আঁরার আহলে সুন্নাত ওয়াল জামাতর একজন ইমাম। হযরতে হাসান বসরি রাদিয়াল্লাহু তাআলা আনহুর হাছে মানুষ উগ্গা আইস্যে, "হুজুর, আল্লায় রহমতর বৃষ্টি বন্ধ গরি দিয়ে, আঁরা কেন গইজ্জুম?" হাসান বসরি তাআলা হঅদ্দে, তোঁয়ারা আল্লাহর কাছে ইস্তেগফার গরো গই, আল্লাহর কাছে হাঁদি হাঁদি গুনাহ মাফ চাইয়ো গই। আইচ্ছা বেগেই, আর উগ্গা আইস্যে, "হুজুর, আঁরাত্তে টিঁয়া ফইসা নাই, মাল দৌলত নাই, আঁরা কেন গইজ্জুম, আঁরা টিঁয়া ফইসা কষ্ট ফাইর।" হাসান বসরি হঅদ্দে, তোঁয়ারা আল্লাহর কাছে ইস্তেগফার গরো গই। বুইজ্জো হনে? আর উগ্গা আইস্যে, "হুজুর, আঁই বিয়া গরি দি, আজে 5 বছর, 6 বছর, 7 বছর অইয়ে, আঁত্তে ফোয়াছা ন অয়, কেন গইজ্জুম?" হযরত হাসান বসরি হঅদ্দে, তুঁই আল্লাহর কাছে ইস্তেগফার গরো গই। আর উগ্গা আইস্যে, হঅদ্দে, "হুজুর, আঁর বাগ বাগিচা বেক্কিন উইরান অই গিয়ে, কেন গইজ্জুম?" হঅদ্দে, তুঁই আল্লাহ ইস্তেগফার গরো গই। আর উগ্গা হঅদ্দে, "হুজুর, আঁর নদী নালা বেক্কিন ফুয়াই গিয়ে, কেন গইজ্জুম?" হঅদ্দে, তুঁই ইস্তেগফার গরো গই। বেরাম হোয়ান? এইগুন বেগ্গুন লই কেন? বেরাম হোয়ান লওয়া? এক্কান অইলদে রহমতর বৃষ্টি ন অর, এক্কান অইলদে ধন দৌলত নাই, এক্কান অইলদে ফোয়াছা ন অর, আরেক্কান অইলদে মাল দৌলত ন ফাইর, নদী নালা ফুয়াই গিয়ে গই, হোয়ান বেরাম? ফাঁচকান। কিন্তু ওষুধ দিলি, ইন ন মাতে কা? ওষুধ হোয়ান? এক্কান। ইয়ান কি? ইস্তেগফার। তোঁয়ারা যারা বই রইয়ো, কেউত্তুন টিঁয়া ফইসা নাই, কষ্ট ফাইতা লাইগ্গো, হজ্জ অই গিয়ে, কেউ বিয়া গইজ্জে 5 বছর, 6 বছর অইয়ে, ফোয়াছা ন অর, সমস্ত রোগ বিয়াগিনর এক্কান ওষুধ। উগ্গা হঅদ্দে, হুজুর, এতিক্কিন ফাঁচকান বেরাম, অনে হালি ওষুধ দিলান দে এক্কান, ইন ইস্তেগফার গরো। হঅদ্দে, ওয়া হাসান বসরি মন গড়া কথা ন হই, আঁই আল্লাহর কোরআনত্তুন হই দি, হঅদ্দে আল্লাহর কোরআন, এই ব্যাপার। فقلت استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بالأموال والبنين ويجعل لكم جنات ويجعل لكم أنهارا. এই উগ্গা আয়াত, উগ্গা আয়াত। আজিয়ার মাহফিলত যারা আইস্যো, আজিয়েত্তুন তুঁই বেগ্গুন সিদ্ধান্ত লইবা দে, আঁই রাইত দিন খালি আস্তাগফিরুল্লাহ ফইজ্জুম দে। এস্তেগফার, أستغفر الله ربي من كل ذنب وأتوب إليه، لا حول ولا قوة إلا بالله। ডেইলি ফজরর ফরে, জোহরর ফরে, আসরর ফরে, মগরিবর ফরে, এশার ফরে, ফাঁচ ওয়াক্ত মিলি 1000 মর্তবা এস্তেগফার গরিত ফাইত্তা না? ইন ন মাতে, ফারিবা না রে বা? এইন গরিত ফাইল্লে, ইন ন, ইন তাই মাল ফোয়াছা ইয়ান হই যে না। হযরতে শাহে আমানত, আমানত অইয়্যে দে, আল্লাহর ওলি অল অইয়্যে দে, ওলি অলে সারা জীবন এস্তেগফার গইজ্জে দে। পাদশাহা জুর্মে মারা দরগুজার, মা গুনাহগারিম তো আমরজগার। তো নেকুকারি বা মা বদ কারদায়েম, জুর্ম বে আন্দাজ বে হদ কারদায়েম। বে গুনাহ নগুজশত বর মা সাআতে, বা হুজুরে দিল নকরদম তাআতে। মগফরত দারম উমেদ আজ লুৎফে তু, জাঁকে খুদ ফরমুদায়ে লা তকনতু। আজিনত্তুন তুঁই চোগুর ফানি ফেলাই ফেলাই বেয়াক্কুন আল্লাহর হাঁছে হাঁদো গো বাজি অল। আল্লাহর হাঁছে হাঁদো গো। ফাঁচ ওয়াক্ত নামাজ বা জামাত আদায় গরিবা, নামাজ যেন কাজা ন অয়। এ হতাআন ইয়াদ থাইবো না, নামাজ ইয়াদ থাইবো না? নিজে কোরআন শরীফ ফরো, এই মাদ্রাসান বেগ্গুনে বুকত ল। এই মাদ্রাসা ঘরর দুয়ারত মাদ্রাসা। এইল্যা ঘরর দুয়ারত এত সুন্দর মাদ্রাসা থাইকতে, ফোয়ারে যুদি হাফেজে কোরআন বানাই ন ফারো, ফোয়ারে যুদি শুদ্ধ গরি কোরআন ফরাই ন ফারো, তইলে বাদে নিশ্চয় বুঝন ফরিবো আঁরার নসিবত কি আছে? দুঃখ আছে, দোষ আছে। এই মাদ্রাসারে বুকত লইবে, আঁর ভাই ইতারা তে বেগ্গুন আঁরে ফেলাই গেইয়ে গই। বুইজ্জো না? আঁরে বেয়াক্কুন ফেলাই। তে ভাই দুনো গেইয়ে গই। মন্নানও গেইয়ে গই, আব্দুল মন্নানও গেইয়ে গই। আফরানর। হ্যাঁ? নইমুদ্দিন আছে না? ও তো ইতারা হড়ে গেইয়ে গই হনে হইবো। এই মাদ্রাসান বুকত লইবে, আল্লাহর ওলি অলরে মহব্বত গরিবে। আল্লাহর ওলি অলর দামান ছাই ধরিবে, মহব্বত গরিবে। তুঁই এডে তাইলে আপ্পাং, তুঁই আঁর ঢাকত না থাইবে। তুঁই এডে তাই, এডে তাই কি লইব? আঁর ভাই হালি শুধু ওই তারা হড়ে। যাই হোক, আঁই আর কথা না, আমার না, আব্দুল মান্নান বাদে রাইতে কি? ইয়া নবী সালাম। سیدی یا رسول اللہ، حبیب اللہ میرا آقا، میں غلام مصطفیٰ ہوں، میرے حال نہ پوچھو، میرا دل۔